10억짜리 아파트를 팔고 시골에서 새로운 삶을 꿈꿨던 부부가 있었습니다. 하지만 단 1년 만에 모든 걸 잃고 다시 도시로 돌아와야 했습니다. 왜 이런 일이 벌어진 걸까요? 오늘 이야기를 끝까지 함께 해주신다면 당신의 노후 선택에도 분명 큰 도움이 될 겁니다. 영상을 보시면서 구독과 좋아요로 함께 해주시면 더 많은 이야기로 보답드리겠습니다. 집을 버린 게 아니라 자유를 산 거라고 스스로 위로했습니다. 마지막 남은 아파트를 팔던 순간 부부는 서로의 손을 꼭 잡았습니다. 통장에 10억이 찍히던 그날 우리는 이제 두려울 게 없다고 믿었습니다. 도시의 소음과 경쟁을 버리고 평생의 꿈을 찾아 떠난다는 말에 가슴이 뛰었습니다. 모든 짐을 싣고 집을 나서는 발걸음은 오히려 가벼워 보였습니다. 도시에서 보낸 세월은 길고도 무거웠습니다. 출근길 지하철, 끝없는 회의, 퇴직의 허무, 그리고 다친 인간관계. 아내는 더 이상 이곳에서 살아갈 이유가 없다고 했습니다. 나 또한 그 말에 고개를 끄덕일 수밖에 없었습니다. 도시는 우리에게 남겨진 게 없었으니까요. 이웃의 시선도 자식들의 무심한 표정도 우리를 잡지 못했습니다. 떠난다는 소식에 누구도 붙잡지 않았습니다. 도리어 잘 됐다며 속으로 안도했을지도 모릅니다. 그러나 우리에게는 달랐습니다. 낡은 차에 실린 짐은 희망으로 무겁게 느껴졌습니다. 고속도로 위로 달려가는 차창 밖 풍경은 점점 달라졌습니다. 회색 아파트 숲이 멀어지고 논밭과 산이 다가왔습니다. 아내는 조용히 말했다고 합니다. 이제야 진짜 숨을 쉴 수 있을 것 같다고. 그 말에 나는 아무 대답도 하지 않았습니다. 그저 창밖의 초록빛에 눈을 맞추며 스스로를 설득했습니다. 우리는 시골에서 새로운 삶을 시작할 거라 믿었습니다. 밭에서 흙을 만지고 아침마다 새소리를 듣고 저녁이면 별을 보며 웃는 살. 오랜 세월 참아온 바람이 이제야 이루어진다고 생각했습니다. 꿈은 손에 잡힐 듯 가까웠습니다. 낭만은 현실을 덮어버릴 만큼 눈부셨습니다. 하지만 짐 속에는 무지와 착각도 함께 실려 있었습니다. 돈만 있으면, 의지만 있으면 어디서든 살아낼 수 있으리라 여겼습니다. 도시에서의 경험이 시골에서도 통할 거라 믿었습니다. 그러나 그 믿음은 너무도 순진한 오만이었습니다. 부부는 아직 시골이 어떤 시험을 내밀지 알지 못했습니다. 떠나던 날의 기억은 오래도록 선명합니다. 그날은 새로운 시작이자 동시에 끝의 전조였습니다. 우리는 환하게 웃으며 사진을 찍었지만 그 웃음 뒤에는 모르는 두려움이 숨어 있었습니다. 뒤돌아본 아파트 단지는 작아 보였고 버린 짐처럼 가벼웠습니다. 그러나 진짜 무거운 건 앞으로 감당해야 할 시간들이었습니다. 낭만의 문턱에 서 있던 우리는 그날을 끝내 후회하게 될 줄 몰랐습니다. 자유를 샀다고 믿은 순간 사실은 준비 없는 모험을 고른 셈이었습니다. 그럼에도 차창에 부딪히는 바람은 달콤했고 심장은 설렘으로 뛰었습니다. 버리고 떠난 도시, 이제는 돌아가지 않을 거라 다짐했습니다. 그러나 그 다짐은 불과 1년 뒤 무너질 운명이었습니다. 흙은 쉽게 우리를 받아주지 않았습니다. 도시에선 돈만 있으면 해결됐지만 시골의 땅은 그 어떤 지갑도 통하지 않았습니다. 낯선 호미를 쥐고 첫 삽을 내리찍는 순간 우리는 초보의 서툼을 여실히 드러냈습니다. 손바닥은 금세 까지고 허리는 굽을수록 비명을 질렀습니다. 그럼에도 처음의 땀방울은 꿈의 증거처럼 반짝였습니다. 아침이면 달라진 풍경이 기다렸습니다. 창을 열면 매캐한 매연 대신 새소리가 퍼졌고 공기는 차갑고 맑았습니다. 아내는 밭에서 나는 흙냄새가 어릴 적 시골집을 떠올리게 한다고 했습니다. 나는 그 말에 고개를 끄덕이며 우리가 옳은 선택을 했다고 스스로를 안심시켰습니다.
그 순간만큼은 도시의 기억이 희미해지는 듯 했습니다. 우리는 작은 텃밭부터 시작했습니다. 상추 모종을 심고 고추와 가지 씨앗을 뿌렸습니다. 물뿌리개를 들고 돌아다니며 매일같이 흙을 적셨습니다. 아내는 식탁에 우리 손으로 기른 채소가 오를 날을 기다리며 웃었습니다. 그 웃음 하나가 지친 몸을 붙잡아주는 힘이 되었습니다. 하지만 기대는 금세 현실과 부딪혔습니다. 태양은 작물 위에 은혜가 아니라 짐처럼 내려앉았고 밤사이 몰아친 바람은 뿌리 깊은 줄기를 무너뜨렸습니다. 입마다 달라붙은 벌레떼 앞에서 우리는 속수무책이었습니다. 도시에서 쓰던 약간의 지식과 돈으로는 막아낼 수 없는 문제였습니다. 이웃의 말은 우리 마음을 더 무겁게 했습니다. 이래서 도시 사람들은 오래 못 버틴다며 손가락질처럼 들렸습니다. 도움을 청하고 싶었지만 낯선 체면이 입술을 막았습니다. 우리는 그저 더 열심히 하면 될 거라고 믿고 삽을 움켜쥐었습니다. 그러나 땀만 쏟아낸 밭은 우리 편이 되지 않았습니다. 며칠 뒤 첫 상추를 따던 날을 아직 기억합니다. 조그마한 잎이지만 아내는 그릇에 담으며 자식처럼 다뤘습니다. 그러나 막상 입에 넣자 쓴맛이 먼저 퍼졌습니다. 이게 농사의 맛이냐고 아내가 묻자 나는 씁쓸하게 웃을 뿐이었습니다. 그 웃음 뒤에 감춰진 건 좌절이었습니다. 밤이면 몸이 무너져 침대에 쓰러졌습니다. 손가락 사이로 느껴지는 굳은 살은 우리가 낯선 땅에 서 있다는 증거였습니다. 아내는 무릎에 파스를 붙이며 한숨을 내쉬었습니다. 나는 내색하지 않았지만 마음속에 두려움이 스며들고 있었습니다. 이 길이 정말 옳았는지 스스로 묻는 순간이 찾아왔습니다. 첫 농사는 우리에게 소박한 기쁨과 함께 거대한 경고를 안겼습니다. 땀만으로는 안 된다는 것, 의지만으로는 버틸 수 없다는 것. 시골은 달콤한 풍경 뒤에 차가운 시험지를 숨겨두고 있었습니다. 우리는 아직 답을 쓸 준비가 되지 않은 학생 같았습니다. 그리고 그 미숙함은 곧 더 큰 벽 앞에서 무너져 내리게 될 운명이었습니다. 돈이 있어도 허가 없이는 못 짓는다고 했습니다. 도시에서는 계약서와 도장만 있으면 집이 세워졌지만 시골은 달랐습니다. 창고 하나를 짓겠다고 시청에 갔더니 수십 장의 서류와 증명이 필요했습니다. 농사에 쓰는 건물이라야 허가가 난다 했고 주거용은 규제가 더 까다롭다 했습니다. 나는 그제야 시골이 단순한 곳이 아니라 법과 규칙으로 더 얽힌 곳이라는 걸 알았습니다. 마을 이장은 서류에 익숙한 듯 태연했습니다. 도시에서 왔다고 하자 준비도 안 하고 덤볐다며 고개를 저었습니다. 도와주겠다는 말은 없었고 대신 벌금 얘기만 내뱉었습니다. 아내는 당황한 눈빛으로 나를 보았지만 나도 답할 말이 없었습니다. 우리가 믿었던 건 낭만뿐이었고 규칙 앞에선 무력했습니다. 밭 한가운데 세운 컨테이너도 문제가 되었습니다. 임시 거처라 생각했는데 불법 건축으로 신고될 수 있다 했습니다. 행정 절차를 몰라 저지른 일이었는데 벌금이 붙는 순간 상황은 무거워졌습니다. 낯선 땅에서 무지함은 죄가 되었고 우리는 점점 위축되었습니다. 도시는 복잡했지만 적어도 룰은 익숙했습니다. 여긴 모든 게 낯설었습니다. 농기계 보관을 위해 작은 비닐하우스를 지었을 때도 민원이 들어왔습니다. 비닐하우스 크기가 규정을 초과한다는 이유였습니다. 이웃은 아무렇지 않게 수십 개를 세워두었는데 우리만 문제 삼는 듯 보였습니다. 아내는 억울하다 했지만 나는 그 말조차 꺼내지 못했습니다. 외지인의 실수는 더 큰 소문이 되어 우리를 덮쳤습니다. 서류와 규제의 벽은 예상치 못한 지출로 이어졌습니다. 변호사와 행정사를 찾아다니며 절차를 배우는 데만 큰 돈이 들었습니다. 통장 속 10억은 아직 남아 있었지만
어디로 흘러가는지 알 수 없을 만큼 빨리 사라졌습니다. 시골이 단순하다는 믿음은 산산이 부서졌습니다. 법은 도시보다 더 차갑게 우리를 옥죄고 있었습니다. 밤마다 아내와 대화를 나눴습니다. 이대로 버틸 수 있을까? 혹시 우리가 너무 성급했던 건 아닐까? 그럴 때마다 나는 억지로 말했다고 합니다. 조금만 참으면 길이 보일 거라고. 그러나 내 목소리에도 자신감은 없었습니다. 말은 위로였지만 속은 이미 흔들리고 있었습니다. 낯선 규칙은 농사보다 더 큰 장벽이었습니다. 삽으로 흙을 파는 것보다 서류 한 장을 준비하는 게 더 버거웠습니다. 웃으며 꿈꾸던 전원 생활은 점점 차가운 현실로 변해갔습니다. 시골이 우리에게 던진 질문은 단순했습니다. 준비했느냐고. 그 질문 앞에서 우리는 아무 대답도 하지 못했습니다. 규칙은 계속 우리를 시험했고 작은 실수조차 용납하지 않았습니다. 아내의 표정에서 웃음은 점점 사라졌고 내 어깨는 무겁게 처졌습니다. 농사보다 먼저 이곳의 규칙과 싸워야 한다는 사실이 두렵게 다가왔습니다. 그 두려움은 곧 더 큰 시련으로 이어졌습니다. 우리는 아직 시작에 불과하다고 생각했는데 사실은 이미 무너지고 있었습니다. 첫 해 농사는 시작부터 끝까지 패배였습니다. 봄에 뿌린 씨앗은 여름 폭우에 떠내려갔고 가을에 거둘 열매는 병충해에 썩어갔습니다. 기대하던 상추는 노랗게 시들었고 고추는 벌레가 갉아먹어 빈 줄기만 남았습니다. 아내는 눈물로 밭을 바라봤습니다. 나는 괜찮다며 웃어 보였지만 속은 텅 빈 논바닥처럼 휑했습니다. 비료값은 해마다 오른다고 했습니다. 이웃은 미리 농협과 거래를 맺어 싼 값에 샀지만 우리는 제값을 다 내야 했습니다. 농기구는 비싸서 중고를 구했지만 고장이 잦아 더 많은 돈이 들어갔습니다. 쓸 줄도 모르는 기계를 사들였다는 자책이 가슴을 눌렀습니다. 도시에서는 계획이 곧 실행이었지만 시골은 계산이 끝나기도 전에 적자가 났습니다. 생활비도 만만치 않았습니다. 도시보다 물가가 싸다고 믿었지만 마을 가게의 값은 오히려 더 높았습니다. 차로 멀리 나가야 마트가 있었지만 기름값이 발목을 잡았습니다. 매달 통장에서 빠져나가는 돈은 예상보다 많았고 줄어드는 숫자는 우리를 불안하게 했습니다. 아내는 도시로 돌아가야 하는 거 아니냐고 속삭였지만 나는 끝내 고개를 저었습니다. 밤이면 부부의 대화는 점점 짧아졌습니다. 처음엔 꿈을 이야기했지만 이제는 돈 얘기와 걱정뿐이었습니다. 아내의 표정은 굳어갔고 내 대답은 점점 무거워졌습니다. 웃음 대신 한숨이 쌓였고 약속했던 낭만은 기억 속에서 사라졌습니다. 밥상 위의 반찬은 초라했고 마음의 허기도 깊어졌습니다. 어느 날 아내가 말했다고 합니다. 도시에 있었으면 이렇게까지 힘들진 않았을 거라고. 나는 아무 말도 하지 못했습니다. 그 말은 사실이었고 반박할 힘조차 없었습니다. 내가 고집을 꺾지 못한 대가가 눈앞에 현실이 되어 있었으니까요. 밭에서 하루 종일 일하고 돌아와도 냉장고는 비어갔습니다. 쌀 한 포대를 사는 것도 부담이 되었고 가스 요금은 날마다 늘어났습니다. 도시를 버리고 온 선택이 자꾸만 잘못으로 느껴졌습니다. 아내가 지쳐 잠든 밤 나는 몰래 통장을 들여다봤습니다. 10억에서 남은 금액이 빠르게 줄고 있었습니다. 낭만이 깨진 자리에 현실이 들어섰습니다. 밭은 더 이상 희망의 상징이 아니었고 우리를 갉아먹는 늪이었습니다. 삶을 세우려던 집은 규제에 묶였고 땀으로 일군 농사는 병충해에 무너졌습니다. 무너지는 건 밥만이 아니었습니다. 우리의 계획, 우리의 믿음, 우리의 관계까지 서서히 허물어지고 있었습니다. 그러나 이 모든 건 시작일 뿐이었습니다. 진짜 고통은 앞으로 남아 있었습니다.
무너지는 계획을 붙잡지 못한 채 우리는 더 큰 벽 앞에 서게 될 운명이었습니다. 아직 끝나지 않은 실패가 우리를 기다리고 있었습니다. 그 길에서 부부는 다시 한번 무릎을 꿇게 됩니다. 사람이 땅보다 더 차갑게 다가왔습니다. 흙은 거칠어도 돌보면 싹이라도 내줬지만 이웃의 눈길은 끝내 벽처럼 굳어 있었습니다. 외지에서 왔다고, 도시에서 돈 번 사람이라고 속내를 알기도 전에 꼬리표가 붙었습니다. 우리가 웃으며 인사해도 고개를 돌리는 얼굴이 많았습니다. 농사보다 더 힘든 건 사람 사이의 고리였습니다. 마을 회관에 갔을 때 일이었습니다. 일손 돕기에 참여하려고 나섰는데 누군가는 귀찮다는 듯 말했다고 합니다. 도시 사람들은 며칠 못 버틴다면서 괜히 힘만 빼지 말라고. 그 말이 농담인지 비아냥인지 알 수 없었지만 웃음 섞인 분위기 속에서 우리는 작아졌습니다. 아내는 집에 돌아와 한참 동안 말이 없었습니다. 작은 일에도 소문은 빠르게 돌았습니다. 우리 밭에 심은 작물이 잘 자라지 않는다는 얘기가 이웃들의 술자리에서 흘러나왔습니다. 도시서 산 사람이라 흙을 모른다며 비웃는다는 소식이 들려왔습니다. 누군가 조언을 건넸지만 그 속엔 무시가 섞여 있었습니다. 도움을 받으려다 더 큰 상처만 남는 순간이 많았습니다. 장터에 나가도 우리는 어색한 존재였습니다. 물건을 사면서 말을 걸면 대답은 짧고 건조했습니다. 어느 날 아내가 말했다고 합니다. 이곳에서 살아남으려면 흙보다 사람을 먼저 갈아야 한다고. 그 말은 농담 같았지만 눈빛은 웃고 있지 않았습니다. 아이러니하게도 돈이 오히려 벽을 더 두껍게 만들었습니다. 우리가 도시에서 집을 팔아 큰 돈을 가져왔다는 얘기가 돌자 질시와 거리감이 커졌습니다. 어떤 이웃은 우리를 부러워하면서도 동시에 외면했습니다. 도시 사람이라는 이유 하나만으로 우리의 실수는 과장되고 우리의 실패는 조롱거리가 되었습니다. 시골의 고립은 자연보다 결국 사람이 만들고 있었습니다. 밤이면 아내와 눈을 마주했습니다. 농사도 힘든데 사람마저 이렇게 등을 돌리면 어디에 기대야 하냐고 물었습니다. 나는 대답하지 못했습니다. 도시에서조차 외로웠는데 시골에서조차 환영받지 못한다는 사실이 더 아프게 다가왔습니다. 우리가 찾은 건 자유였는데 돌아온 건 고립뿐이었습니다. 이웃과의 거리는 결국 마음까지 무너뜨렸습니다. 밭에서 하루 종일 땀을 흘려도 돌아오는 길은 쓸쓸했습니다. 누구도 반겨주지 않는 동네, 누구도 이름을 불러주지 않는 자리. 아내는 점점 말수가 줄었고 내 발걸음은 점점 무거워졌습니다. 집안의 침묵은 흙냄새보다 더 진하게 스며들었습니다. 마을의 벽은 단단했습니다. 그 벽 앞에서 우리는 도시에서 가져온 낭만이 얼마나 허약한지 알게 되었습니다. 땅과 씨앗은 정직했지만 사람의 마음은 쉽게 열리지 않았습니다. 농사보다 더 큰 실패가 우리 앞에 서 있었습니다. 그리고 그 벽은 결국 우리 삶 전체를 뒤흔드는 균열로 번져갔습니다. 통장은 비어가는데 집안은 더 빠르게 무너져 갔습니다. 도시에서 팔아온 10억은 안전망이라 믿었지만 반년도 지나지 않아 절반이 사라졌습니다. 밭에서는 수익이 나오지 않았고 생활비는 눈덩이처럼 불어났습니다. 벌금과 각종 세금까지 더해지자 숨통은 점점 막혀갔습니다. 돈이 빠져나가는 소리는 마치 집의 기둥이 흔들리는 소리 같았습니다. 아내는 밤마다 잠에서 깨곤 했습니다. 쌀이 떨어진다. 가스비가 밀린다. 다음 달은 어떻게 버티냐고 속삭였습니다. 나는 괜찮다고 했지만 그 말이 점점 공허해졌습니다. 내 눈앞에서도 숫자는 빠르게 줄어들고 있었으니까요. 희망 대신 계산서가 우리 하루를 채워갔습니다. 일자리를 찾으려 했지만 길은 막혀 있었습니다.
농사 이외에 할 수 있는 일이 있을까 싶어 발품을 팔았지만 나이 앞에서 문은 닫혔습니다. 공사장은 젊은 사람을 원했고 마트는 장시간 노동을 요구했습니다. 아내는 가사도우미 일을 알아보겠다 했지만 동네에서는 얼굴이 알려져 꺼려졌습니다. 결국 우리에게 남은 건 버틴다는 말뿐이었습니다. 집 안 분위기는 점점 차가워졌습니다. 아내는 도시로 돌아가자고 조심스레 말했습니다. 그러나 나는 끝내 고개를 저었습니다. 돌아간다면 우리가 실패자라는 걸 세상이 알게 될까 두려웠습니다. 내 자존심 하나가 집안의 공기를 더 무겁게 만들었습니다. 식탁 위엔 싸움이 늘어났습니다. 아내는 쓸데없는 고집이 문제라 했고 나는 아직 기회가 있다고 우겼습니다. 그러나 서로의 눈빛 속에는 불신이 자리 잡고 있었습니다. 도시에서는 함께 맞춰 살아왔지만 시골에서는 같은 지붕 아래서도 멀어져 갔습니다. 흙보다 더 무거운 게 우리 사이에 쌓이고 있었습니다. 비가 새는 지붕처럼 관계도 틈이 벌어졌습니다. 한때는 같은 방향을 바라보던 두 사람이었는데 이제는 서로의 눈을 피했습니다. 밭에서 실패하고 규칙 앞에 무너지고 이웃에게 외면받으니 결국 남은 건 갈등뿐이었습니다. 그 갈등은 집을 흔들고 우리를 갈라놓고 있었습니다. 낭만을 찾겠다던 집은 더 이상 쉼터가 아니었습니다. 밤이면 불 꺼진 거실에 앉아 있었습니다. 아내는 방으로 들어가 문을 닫았고 나는 혼자 소파에 앉아 시간을 보냈습니다. 시계 초침 소리가 유난히 크게 들렸습니다. 도시에서는 바쁘게 지나가던 하루가 시골에서는 버티기만 하는 시간으로 변해 있었습니다. 그 시간 속에서 우리는 서로 다른 길을 떠올리고 있었습니다. 흔들리는 건 집의 벽과 지붕만이 아니었습니다. 우리의 마음, 우리의 관계, 우리의 미래가 모두 균열을 드러내고 있었습니다. 아직은 버틸 수 있다고 스스로를 달랬지만 깊은 곳에서는 알았습니다. 이 집은 이미 무너지고 있다는 사실을. 그리고 그 무너짐은 곧 끝을 향해 우리를 몰아가고 있었습니다. 도망치듯 짐을 쌌습니다. 꿈이라 부르던 집은 이제 우리를 짓누르는 짐이었고 더는 버틸 힘이 없었습니다. 팔리지도 않는 집을 헐값에 내놓고 겨우 남은 살림을 트럭에 실었습니다. 그 짐은 처음 떠나던 날보다 훨씬 가벼웠습니다. 사라진 건 가구가 아니라 우리 마음속 희망이었습니다. 마을 사람들은 아무 말도 하지 않았습니다. 떠난다 소식이 퍼져도 붙잡는 이 하나 없었습니다. 오히려 그럴 줄 알았다며 역시 도시 사람은 못 버틴다며 수군거렸습니다. 그 말이 칼처럼 다가왔지만 이제는 반박할 기운조차 없었습니다. 우리는 스스로 실패자라는 낙인을 찍은 채 떠나야 했습니다. 버스 정류장에 앉아있던 순간을 잊지 못합니다. 아내는 말없이 손을 모으고 있었고 나는 담배 한 개비조차 꺼낼 수 없었습니다. 주변엔 봄바람이 불었지만 우리 마음은 겨울처럼 얼어 있었습니다. 곧 도착한 시내버스가 눈앞에 멈추었을 때 심장은 묘하게 뛰었습니다. 돌아가야 한다는 체념과 도망친다는 안도감이 동시에 밀려왔습니다. 버스에 올라 자리에 앉자 창밖 풍경이 밀려났습니다. 처음 이곳에 왔을 때 보였던 초록빛은 이제 색을 잃고 있었습니다. 논밭은 더 이상 자유의 상징이 아니었고 끝내 지켜내지 못한 실패의 흔적이었습니다. 아내는 창가에 얼굴을 기대고 있었고 눈가가 젖어 있었습니다. 나는 아무 말 없이 그 손을 붙잡았지만 손끝은 차갑기만 했습니다. 도시로 향하는 길은 길고도 짧게 느껴졌습니다. 차창 너머로 스쳐가는 풍경은 처음 떠나던 날과 반대로 흘러갔습니다. 멀어지는 들판은 우리에게 작별을 고했고 다가오는 아파트 숲은 냉정한 현실을 알렸습니다. 도시가 우리를 반겨줄 리 없다는 걸 알았지만 그래도 돌아갈 수밖에 없었습니다.
시골에서 잃은 건 돈이 아니라 우리 자신이었으니까요. 버스 안의 대화는 거의 없었습니다. 아내는 눈을 감고 있었고 나는 속으로만 중얼거렸습니다. 조금만 더 버텼으면 달라졌을까? 아니면 더 깊이 무너졌을까? 답은 알 수 없었습니다. 확실한 건 이제 돌아간다고 해서 예전에 우리가 되는 건 아니라는 사실뿐이었습니다. 창밖에 도시의 불빛이 보이자 마음이 무겁게 내려앉았습니다. 낯설지 않은 거리였지만 그 속에 설 자리가 있는지는 알 수 없었습니다. 우리는 새로운 출발이 아니라 실패 끝에 귀환을 하고 있었습니다. 도시의 밤은 여전히 화려했지만 그 불빛은 우리에게 더 이상 따뜻하지 않았습니다. 돌아가는 길이 끝이 아니라 또 다른 시련일지도 모른다는 예감이 들었습니다. 버스는 결국 우리를 다시 도시 한복판에 내려놓았습니다. 떠날 때는 환희였지만 돌아올 때는 허무였습니다. 짐을 들고 발걸음을 옮기며 아내가 조용히 말했다고 합니다. 결국 돌고 돌아 제자리라고. 나는 대답 대신 무거운 침묵으로 고개를 끄덕였습니다. 빈손으로 돌아왔다고 생각했습니다. 도시의 아파트를 팔아 얻은 돈은 사라졌고 시골에 세운 집은 팔리지도 않았습니다. 우리가 붙잡으려 했던 꿈은 1년 만에 무너졌습니다. 지갑은 가벼워졌고 마음에는 깊은 주름만 남았습니다. 그럼에도 마지막에 남은 건 쓰라린 교훈이었습니다. 귀촌은 단순한 선택이 아니었습니다. 낭만과 희망만으로는 살아낼 수 없는 또 하나의 현실이었습니다. 돈보다 중요한 건 준비였고 의지보다 절실한 건 지식이었습니다. 우리는 그 사실을 외면한 채 바람만 믿고 뛰어들었습니다. 그 무모함이 결국 우리를 무너뜨렸습니다. 아내는 자주 말했습니다. 도시를 버린 게 아니라 우리가 스스로를 버린 거였다고. 도시의 불편함은 참을 수 있었지만 시골의 고립은 견딜 수 없었다고. 나는 그 말에 고개를 끄덕였습니다. 돌아온 지금에서야 그 말이 진심으로 다가왔습니다. 처음에는 실패가 두려웠습니다. 남들에게 손가락질 받을까, 실패자로 낙인 찍힐까 무서웠습니다. 그러나 시간이 흐르자 알게 되었습니다. 실패가 우리를 죽이는 게 아니라 오히려 다시 일어서게 한다는 것을. 우리가 얻은 건 돈이 아닌 깨달음이었습니다. 다시는 섣부른 선택을 하지 않겠다고 다짐했습니다. 눈앞의 낭만에 흔들리지 않고 땅의 법과 사람의 규칙을 먼저 배우겠다고 약속했습니다. 인생의 마지막을 어디서 보내든 준비 없는 도전은 하지 않겠다고 스스로를 다잡았습니다. 비록 실패했지만 그 실패가 우리에게 준 건 두려움이 아니라 눈이었습니다. 우리는 이제야 현실을 제대로 볼 수 있었습니다. 돌아온 도시의 풍경은 여전히 차갑습니다. 아파트 숲은 우리를 반기지 않았고 이웃도 무심했습니다. 그러나 이번에는 그 무심함에 무너지지 않았습니다. 시골에서 버틴 시간 덕분에 작은 일상도 소중하게 여길 수 있었습니다. 패배 속에서도 삶은 계속된다는 걸 몸으로 배웠습니다. 나는 말합니다. 버리고 떠난 도시, 결국 다시 돌아왔지만 헛된 여정은 아니었다고. 흙 위에서 흘린 땀, 외로움 속에서 견딘 시간, 그 모든 게 삶의 자산이라고. 우리의 노후는 실패로 얼룩졌지만 동시에 교훈으로 채워졌다고. 이제야 조금은 자유롭다고 스스로에게 말할 수 있습니다. 우리는 더 이상 도시도 시골도 탓하지 않습니다. 선택의 무게를 견디며 살아낸 우리 자신을 인정할 뿐입니다. 잃은 것은 돈이었지만 얻은 것은 교훈이었습니다. 그 교훈은 다시는 빼앗기지 않을 자산이 되었습니다. 버리고 떠난 도시, 결국 돌아왔지만 이번에는 다른 눈으로 서 있습니다. 도시를 버렸지만 결국 돌아와야 했던 부부의 여정, 어떻게 보셨나요? 우리가 꿈꾸는 낭만 뒤에는 언제나 현실이 숨어 있습니다.
준비 없는 도전은 모험이 아니라 무모함일 뿐이라는 교훈을 남기고 떠난 그들의 이야기. 혹시 당신은 어떤 선택을 하실 건가요? 앞으로도 이런 이야기를 놓치고 싶지 않으시다면 구독 버튼 눌러주시고 함께 걸어가 주시면 감사하겠습니다.